매일 장자 한 줄 18번째 시간. 하늘과 땅은 인자하지 않아 만물을 제사 때 쓰고 버리는 풀로 만든 개처럼 여긴다. 이 구절을 통해 장자는 인간의 감정을 넘어서는 자연의 무심함과 공평함을 드러냅니다. 하늘과 땅은 만물을 차별하지 않고 감정적으로 대하지 않으며 있는 그대로 존재하게 합니다. 만물은 자연의 일부로 잠시 존재하다 사라지기에 인간이 특별히 여기며 우쭐대서는 안 된다는 그의 통찰이 담겨 있습니다.